যা সব ভুল। প্রথম ভুল করেছি আমি বন্ধুরে ভালোবেসে, হৃদয়হীনা বন্ধুরে আমার মন প্রাণ সঁপে দিয়ে। প্রথম ভুল করেছি আমি বন্ধুরে ভালোবেসে, হৃদয়হীনা বন্ধুরে আমার মন প্রাণ সঁপে দিয়ে। এখন আমি কেঁদে কেঁদে, এখন আমি কেঁদে কেঁদে হারাইয়াছি কূল। আমি জীবনে করেছি যা সব ভুল, আমি জীবনে যা করেছি সব ভুল। আমি গরিব, আমি অসহায়, আমি দেখতে সুন্দর নায়। আমার টেকা পয়সা নাই, আমার টেকা পয়সা নাই। এরলাগি তো সাদিয়ায় আমারে ভুলিয়া গেছে গি, আমারে ভুলিয়া গেছে। এ জামানি, সাদিয়ায় ভুলছে তো কিতা অইছে? কিচ্ছু অইছে না। তুই একটা অকর্মা, অপয়া। তোর জীবনে ভালোবাসা নাই, ভালোবাসা নাই। সাদিয়া, সাদিয়া রে, ও সাদিয়া, দেখিয়া যাও। কি সুখে রইয়াছি আমি গো সখী, যাও না দেখিয়া। কি সুখে রইয়াছি আমি গো সখী, যাও না দেখিয়া। এই যে পাগলটিকে দেখছেন, এই পাগলটি জমির মিয়ার বাড়িতে আজ দীর্ঘদিন ধরে আশ্রয় নিয়েছে। পাগলটিকে দেখে জমির মিয়ার মায়া হয়, ভালোবাসা জন্মে। সেই সুবাদে পাগলটিকে যতটুকু সম্ভব জমির মিয়া দেখশুন করে। পাগলটির ঠিকানা জানার জন্য জমির মিয়া আপ্রাণ চেষ্টা করে। প্রতিদিন নিয়মিত আনাচে কানাচে ঘুরে বেড়ায় জমির মিয়া পাগলটির ঠিকানা জানার জন্য। এক সাংবাদিকের সঙ্গে হঠাৎ একদিন দেখা। সাংবাদিককে জমির মিয়া পাগলটির বিষয়ে সবকিছু খুলে বলে। তারপর সাংবাদিকরা চলে আসে। ভালোবাসার ময়না পাখি বন্ধ, এখন জানি কার আমার। ভালোবাসার ময়না পাখি বন্ধ, এখন জানি কার। কলিজাতে দাগ লেগেছে, কলিজাতে গো, কলিজাতে দাগ লেগেছে হাজার হাজার। ভালোবাসার ময়না পাখি বন্ধ, এখন জানি কার আমার। ভালোবাসার ময়না পাখি এখন জানি কার। যার জন্য ঘর বানাইলাম, সে রাখলো না মনে। যার জন্য এত ব্যথা সইলাম এই জীবনে, যার জন্য ঘর বানাইলাম, সে রইল না ঘরে, সেই ঘর উড়াইয়া নিল কাল বৈশাখী ঝড়ে। মনটায় আমার ছটফট করে, মনটায় আমার গো, মনটায় আমার ছটফট করে, বুকে হাহাকার। ভালোবাসার ময়না পাখি এখন জানি কার আমার, ভালোবাসার ময়না পাখি এখন জানি কার। কলিজাতে দাগ লেগেছে, কলিজাতে গো, ও, কলিজাতে দাগ লেগেছে হাজারে হাজার। ভাই, জি ভাই, কউক্কা। এই যে ওনার বাড়িটা কোন জায়গায়? ভাই, বাড়ি ওধারে, পাশে গ্রামে। কাকু, ও কাকু, কাকু, কি অবস্থা আপনার? কেমন আছেন? কাকু, আপনি এত সুন্দর করে গান করেন, কোন জায়গায় আপনার বাড়ি? বাড়ি? হ। আমার বাড়ি কানো? একটু উঠেন কাকু, একটু উঠেন। এদিকে আসেন, এদিকে আসেন। এখানে আসেন, এখানে, কাকু। আপনার বাড়িটা কোন জায়গায়, কাকু? তুমি কে? ছাড়ো, ছাড়ো, বলো করে। কাকু, শুনেন, শুনেন। অন্তর, অন্তর, মারি, মারি, অন্তর। শুনেন কাকু। বেইমান, না। বেইমান, সব বেইমান, সব বেইমান। শুনেন কাকু, আমি এই দুনিয়া বেইমান। আমি আপনার সব বেইমান। কাকু, আমি আপনার ছেলের মতো, আমাকে বললেন আপনার বাড়িটা কোন জায়গায়, কি হয়েছে? আর কি বলছেন আপনি? বেইমান, বেইমান, এগুলা কি বলেন? এই। হ্যাঁ, বলেন কাকু। এই, তুই আমার ঘটনা কিতা করতে? হ্যাঁ? আমি আপনার ছেলের মতো কাকু, এই জন্য আমি আপনার ঘটনাটা শুনতে চাই। এই, আমার কোনো ফুয়া নাই, আমার কোনো ফুয়া নাই। সব বেইমান, সব বেইমান, সব বেইমান। হ্যাঁ, বলেন কাকু, বলেন না, বলেন। তুই বড় সুন্দর মাতস রে। কি কলাকার, খুব সুন্দর করিয়া, মায়া করিয়া আমার সাদিয়ায় মাতত। সাদিয়া? সাদিয়া আবার কে? সাদিয়া? হ্যাঁ। সাদিয়া কে হুনতে নি? হ্যাঁ, বলেন। সাদিয়া আমার জীবন। সাদিয়া, সাদিয়া আমার ভালোবাসা। না, তোরে কইতাম না। শুনেন, তোরে কইতাম না। শুনেন কথা, আমি আপনার সাদিয়ার কাছে নিয়ে যাব। সাদিয়াকে আপনি ভালোবাসতেন? আচ্ছা। হ্যাঁ, আমি নিয়ে যাব। আচ্ছা, তুই আমার সাদিয়ারে দিবি নি? হ্যাঁ, আমি আপনার সাদিয়াকে আপনার কাছে এনে দেব। তে চল, চল, আমি দিতাম আমার সাদিয়ার কাছে, চল রে বাবা। হ্যাঁ, আমি আপনাকে নিয়ে যাব। এখন আমার কথা শুনেন, কি হয়েছে আমাকে একটু বলতে পারবেন? কিতা হইছে? হ্যাঁ। হুনতে নি? হ্যাঁ, বলেন। আমি সাদিয়া নামর একটা ফুরিরে খুব বেশি ভালা পাইতাম। সত্যি? সত্যি কইরাম। সাদিয়া, কোনোদিন তুমি আমারে ছাড়িয়া দিতায় না তো? কোনোদিন আমি তুমারে ছাড়িয়া দিতাম না, কিন্তু তুমি প্রমিস করতে অইবো যে তুমি আমারে ছাড়িয়া দিতায় না। আমি কথা দিলাম সাদিয়া, আমার মতো একটা ব্যক্তিরে তুমি ভালা পাইছো, আমি জীবনে মরণে কোনোদিন, কোনোদিন তুমারে আমি ভুলতাম নায়, কোনোদিন আমি তুমারে ছাড়িয়া দিতাম নায়। এরপরে হাঁকতা একদিন। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা সুবেল, ভালা আছো নি? তে কিতা মনো করছো? ভালা না থাকলে তাইন অনো আইলা অনে নি? চাচা, একটা কথা কইতাম আছলাম, যুদি রাগ না করইন। তে না পেচাইস না রে বাবা, কিতা কইতে অখান কও আগে। আচ্ছা রে পুত, ক চাই কিতা কইতে। রাস্তা বায়দি আওয়ার সময় দেখলাম আপনার মেয়ে সাদিয়া। কুনবায় গেছে, কুনবায় গেছে? ও তো উগা গেছে। ও ভাই, দিনি। আচ্ছা। ও ভাই, আমি আমার লগে। যাও, যাও, যাও। খালি আমারে টানো। কিতা? আব্বা। আব্বা, আব্বা কিতা রে কে? জি, আমি জামাল হীরা। তাইন জামাল হীরা। আব্বা, আমি তাইনরে বালা পাই। বালা পাও আমি কিতা? গাঁও গ্রামো কিতা আমি মুখ দেখাইতাম না নি? গাঁওত মুখ দেখাইতে পারা না মানে কিতা? আমি এমন কিতা করছি যে আপনে গাঁওত মুখ দেখাইতে পারা না? ইটা কুন জাতীয় কথা? ও যে মানষে অগি অগি আমারে কয় গিয়া, তুমার ফুড়ি অনো তা করে, অনো তা করে। ও, ইটা কিতা? সবে কইন। এই, আপনে চুপ থাকইন। আপনে আমার বাপর লগে থাকি থাকি চামচামি করতে করতে পারে, সীমাহীন চামচামি কররা। চুপ থাকইন একবারে। আমরা বাপ ফুড়ি মাতরাম, আমরা মাঝখানো মাতবা না। সাদিয়া, আমি একটা কথা কই। আঙ্কেল, আসলে আমি সাদিয়ারে খুব বেশি বালা পাই। সাদিয়ায়ও আমারে খুব বেশি বালা পায়। অয়, বালা পাই। বালা পাস, তোরে কাটিয়া টুকরা টুকরা করিয়া ও ফুরকির মাছরে খাবাইমু। মাছরে খাবাইমু। আর হুনো গো মাই, ইতা আতারে বাতারে বালা পাওয়া পাবি, ইতা বাপর গেছে খাইতো নায়। আব্বা, আব্বা, তুমি তাইনরে কিচ্ছু করিও না, তুমি তাইনরে কিচ্ছু করিও না, তাইনর কুনু দোষ নাই, সব দোষ আমার, আমার দোষ। আমার কারণে তুমি গ্রামো মুখ দেখাইতে পারো না। আব্বা, আমি মরি যিমু, আমি মরি যিমু। না, না। আমিও ফুকিত পড়ি, আমি মরি যিমু আব্বা, আমি সাঁতার জানি না, আমি মরি যিমু। না, না, না। তুমার কিচ্ছু দিতাম না। না, না, সাদিয়া। না, তুমি, না, তুমি আমারে আটকাইও না। এরকম কইও না, সাদিয়া। আব্বা, তুমার দোয়াই লাগে, তুমি তাইনরে কিচ্ছু করিও না, তাইনর কুনু দোষ নাই, সব দোষ আমার, সব দোষ আমার। আমি কেনে তাইনরে বালা পাইতাম? ওটা অইলো গি আমার দোষ, আব্বা। আঙ্কেল, আমি আপনারে দুইটা জোর করিয়া কইরাম, আমরারে আলাদা করি দিবা না, আমরারে আলাদা করি দিবা না। ইতা কান্দায় আমার মন ভরতো নায়, আমার মান ইজ্জত ধরো। আয়। বাবা, যা। আমারে কয় চামচা। ও বাবা। আমারে কয় চামচা, এত বড় সাহস। হুন রে নাহিদ, কউক্কা, ফুড়িয়ে যে তাল ধরছে। জি, জি। কুনু অবস্থাতে ফিরানি যাইতো নায়। গিয়া জামাল হীরারে এমন বালা পাইছে, ই বালা পাওয়ারে বন্ধ করতে অইবো। বন্ধ করতে অইবো, আর নাইলে আপনার মান সম্মান যাইবো। এখন তুই ফুড়িরে একটা ডাক দে। এ সাদিয়া, সাদিয়া, এ সাদিয়া, দেখো চাইন হুনে নি, আমিও তো জুরতে ডাকিয়ার। ও, আইছে। জি আব্বা। ওই হুনো গো মাই, তুমার খিয়াল কিতা? তুমি কিতা বাপরে ওলা বেইজ্জত করতায় ঘাটে ঘাটে? মানষর গেছে মুখ দেখাইতাম পারতাম না নি আমি? আর সমাজো কিতা আমি একটু মান সম্মান লইয়া চলতাম না নি? তুমি বুঝো, চাও নি? বাপর কথা বুঝো, জ্ঞানও হারাও। তুমি চাও নি তুমার বাপ মানষর গেছে ছোট থাকতা? জি না আব্বা। আর হুনো, বাপে তুমারে যে ফুড়ি জন্ম দিছি, ইলা জামাল হীরা 100 গু তুমি পাইবায়। বুঝছো নি? না টেকা আছে, না পয়সা আছে, কিতা আছে এগুর? কিতা দেখি এগুর লগ ধরছো? আব্বা, ভালোবাসা তো আপনার টেকা দিয়া পয়সা দিয়া তো কুনু সময় ভালোবাসা অয় না। হুনো, বাপরে তুমি অত ভালোবাসা দেখাইও না। আমার কথা হুনো, এখন তুমি যুদি বাপরে বালা পাইয়া থাকো, তে তুমি এগুর লগ ছাড়িতে অইবো। ছাড়িতে অইবো, ছাড়িতে অইবো। আর যুদি এগুর লগ না ছাড়ো, তে তুমি বাপর মরা মুখ দেখতে অইবো, নাইলে তার লাশ দেখতে অইবো। আর যুদি দুইটাও তুমি জীবিত দেখতে অয়, তে তার লগে সম্পর্ক বিচ্ছিন্ন করো। ও সাদিয়া, সাদিয়া, তোর বাপর কথা হুন গো মাই, তোর বাপর কথা হুন, তোর বাপরে বাঁচা, তোর বাপরে বাঁচা। না, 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 চাচা। ঠিকউ কইছইন। আমি এখন এমন এক পরিস্থিতির মাঝে পড়ছি, না আমি বাপরে ফালাইতে পারমু, না আমি হীরারে। এখন হীরারে বাঁচাইতে গেলে বাপ, আমি এমন এক বিপদর মাঝে পড়ছি। আব্বা, আব্বা, তুমি খুশি তো? আমি তারে ভুলি গেলে তুমি তারে কুনু ক্ষতি করতায় না তো? আব্বা, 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 তুমার দুইওটা পাও ধরি কইরাম, তুমি হীরার কুনু ক্ষতি করিও না। আমি হীরারে ভুলি যাইমু, আমি ভুলি যাইমু আব্বা। তুমি যেলা কইবায়, আমি ওলা চলমু। চাচা, তুমি আব্বারে বুঝাও না চাচা। ভাইসাব, ভাইসাব, তুমার ফুড়িয়ে কিন্তু বুঝছে, ফুড়িয়ে বুঝছে, ভাইসাব, ফুড়িয়ে বুঝছে। আব্বা, তুমি মাফ করি দেও। আব্বা, আমারে কথা দেও, তুমি হীরারে কিচ্ছু করতায় না আব্বা। তুমি যেলা কইবায় আব্বা, আমি ওলা চলমু। না, আমি তার কুনু ক্ষতি করতাম নায়, তবে তুই তার লগে মিশতে পারতে নায়। আব্বা, আমি তুমারে কথা দিছি, আমি হীরার লগে, আর হীরার লগে আমি জীবনে দেখা করতাম না। হীরারে ভুলি যাইমু, ভুলি যাইমু একবারে, একবারে ভুলি যাইমু, তুমি যেলা খুশি অও। দেখছত নি, ফুড়ি বানাইছি, বাপর মান সম্মান কিলা বুঝছে দেখছস তো? দেখছত, ভালোবাসা ত্যাগ করিলিছে। জি অয় ভাইসাব, জি অয়। কিন্তু বাপর মান সম্মান ভুলছে না। জি অয়, আপনার মান সম্মান রইছে। কিতা লাগি আমারে খবর দিছো? কিতা মাততায়? চট করি মাতো, আমার সময় নাই। সাদিয়া, তুমি ইটা কিতা কইলায়? আইজ দীর্ঘ 3টা বছর ধরি তুমার আমার সম্পর্ক, আর আজকে তুমি কইলায় তুমার সময় নাই। তুমি কিতা আমারে বালা পাও না নি? বালা পাইতাম, আগে এক সময় বালা পাইতাম, এখন আর বালা পাই না। বালা পাওয়ার দিন গেছেগি। এখন জানলাম অবশেষে টেকা পয়সারও ই দুনিয়াত মূল্য আছে। সৌন্দর্য, টেকা পয়সা, যার টেকা পয়সা আছে তার দাম আছে, যার টেকা পয়সা নাই তার কুনু দাম নাই। না সাদিয়া, তুমি ইলা কইও না সাদিয়া। আমি তুমারে দুইটা আত জোড় করি অনুরোধ করলাম সাদিয়া, তুমি আমার জীবন থাকি যাইও না সাদিয়া, তুমি আমারে ছাড়িয়া যাইও না। তুমার ছাড়া আমি বাঁচতাম না সাদিয়া। আমি হয় মরি যাইমু, নাইতো পাগল অই যাইমু সাদিয়া। যে মানুষর টেকা নাই, পয়সা নাই, বাড়ি ঘরর কুনু ঠিক ঠিকানা নাই, তার লগে আবার আমার প্রেম। হায় রে প্রেম রে, ইতা প্রেম আমি তোয়াক্কা করি না, ঠিক আছে? ইটারে প্রেম কয় না। যার টেকা আছে, যার পয়সা আছে, তার দাম আছে। তুমার কিতা আছে? কিতা আছে তুমার? তুমার কিচ্ছু নাই। এ সাদিয়া। তুচ্ছ একটা লেসরা একটা মানুষ। আমার জীবনটা কিতার লাগি নষ্ট করলায়? কে কার জীবন নষ্ট করছে? তুমি কিন্তু আমার জীবন নষ্ট করছো না? আমি? আমি তুমার জীবন নষ্ট করছি? আমি তুমার জীবন নষ্ট করছি? ভীষণ হাসি পাইলো। আমি তো জাস্ট তুমার লগে টাইম পাস করছি, তুমিও আমার লগে টাইম পাস করছো, ঠিক আছে নি? এটারে ভালোবাসা কয় না। আজকে হয়তো সাদিয়া তুমি তুমার রূপর অহংকারে, প্রাচুর্যর অহংকারে আমারে তুমি ভুলি গেলায়, আমারে তুচ্ছ তাচ্ছিল্য কররায়। সাদিয়া, মনো রাখিও, আল্লাহ ব্যক্তি আছে। তুমার ই বিচার আমি একমাত্র আল্লাহর কাছেই দিলাম। তুমি শাস্তি পাইবায়। দাও, দাও, দাও। আল্লাহর কাছে যত ইচ্ছা, যত খুশি বিচার দাও। আল্লাহ তুমার বিচার করবার লাগি বই রইছে। লেসরা কুনানো, আর কুনু কিচ্ছু নাই, ইয়ো নাই, হে আবার বিয়ে করতো। দেড় টেকার ফকির, ছি! কোন মুখে আমার লগে প্রেম করাতাও? কোন মুখে? তুমার সেই মুখ আছে? লাল্লা, যাও, কচু গাছো ফাঁস লাগাই মরোগি। আর নাইলে, ও, একটু আগে কিতা কইছলায়? মরতায়, আর নাইলে পাগল অই যাইতায়। মরো না পাগল অও, তাতে আমার কুনু যায় আসে না। মাইন্ডে, মনে থাকে যেন, নেক্সট টাইমে কুনু সময় আমার লগে মিশবায় না। আর আমার কথা যেন তুমার মুখে যেন আমি না হুনি। সাদিয়া, সাদিয়া, সাদিয়া। ইয়া আল্লাহ, এ কুন পাপর শাস্তি দিলায় আল্লাহ? আমি তো সাদিয়ারে মন থাকি ভালোবাসলাম। আপনার ভালোবাসার মূল্য সাদিয়া আপনাকে দিতে পারেনি, তাতে কি হয়েছে চাচা? এই, শুনলে চাচার কথা? শুনলে চাচা? ভালোবাসার ময়না পাখি এখন জানি কার আমার, ভালোবাসার ময়না পাখি এখন জানি কার। কলিজাতে দাগ লেগে আপনি কান্না বন্ধ করেন, আমার সাথে আপনি চলে আসেন, আমি আপনাকে সব কিছু দেব। ভাই, আমি রিপোর্টার। আমি অনেক দিন ধরে শুনতে পাচ্ছি যে এই জায়গায় একজন বয়স্ক লোক আছে, পাগল। আজ আমি ওনাকে চিনতে পারলাম। আসলে উনি পাগল না, উনি আসলে ওনার ভিতরে অনেক অনেক বড় মানুষত্বতা আছে। আসেন, ওনাকে ধরো। যাও, এদিকে যাও। আসেন, আসেন। এদিকে যাও, এদিকে যাও। আমাকে এখানে দাও। হ্যাঁ। আসো, আসো। উঠেন, উঠেন। ভালোবাসার মন পাখি। অবশেষে কি এই পাগলটি তার জীবনসাথীকে খুঁজে পাবে?